올해는 어떻게 크리스마스 이브 토요일 성탄절 주일 2016年はクリスマスイブが土曜日、そしてクリスマスが日曜日でした。 그리고 어제 송구영신 예배 드리고 오늘 또 주일 そして昨日大晦日の礼拝を捧げて、今日1月1日新年、そして日曜日です。 근데 조금은 피곤하지만 그래도 이 사람의 어떤 한마디 때문에 살아나는 수가 있습니다. 行事がたくさんあってちょっと大変かもしれませんけども、人の言葉一つで、勇気が出たり、そして力が湧いたりします。 지난주에 크리스마스 예배 끝나고 나서 어떤 한 성도님이 저에게 이런 문자를 보내주셨어요. 1週間前にクリスマスの礼拝が終わった後にある方からメールをいただきました。 목사님 정말 수고 많이 僕先生お 하셨습니다. 疲れ様でした。 사실 제가 수고한 건 아니거든요. 私が頑張ったわけではありません。 크리스마스 예배 정말 평생 잊지 못할 성탄절이었습니다. クリスマスの礼拝、そして今回のクリスマスは一生で忘れられないいい思い出になりました。 너무 행복한 と 하루였습니다. ても幸せな一日でした。 1년 동안 웃어야 할 양을 선물로 주셔서 너무 1年間 감사합니다. 笑う分をその1日で全部笑えたのでとても感謝でした。 목사님 모든 성도님들도 행복한 성탄절이었다고 僕 생각합니다. 先生だけでなく全生徒の方々が幸せなクリスマスだったと思います。 여러분들 진짜 행복한 皆さん 성탄절이었습니까? 幸せなクリスマスでしたか？ 근데 입을 딱 다물고 どうでしょうか？幸せだったんでしょうか？ 한 줄 동안 내내 이 문자가 제 마음속을 1 사로잡아요. 週間このメールがずっと頭の中に浮かびました。 누군가의 그 힘을 실어주시는 말을 2017년대는 많이 썼으면 皆さんも 좋겠어요. 誰かを元気づけるような言葉がけをたくさんしていただきたいなと思います。 옆 사람한테 당신이 나의 あ 소망입니다. なたが私の望みですと言ってください。あなたが私の望みです。 사실은 조금은 거짓말인지 알면서도 기분 좋잖아요. 嘘だっていうのは分かりながらもちょっと気分がいいと思います。 당신이 나의 소망입니다. あなたが私の望みです。 예수님 우리의 소망인 イ 줄 エス様も 믿습니다. 私たちの望みです。 여러분 새해가 밝았습니다. 新たな一年が始まりました。 한 해가 시작이 되었습니다. そして新たな一日もスタートしました。 2016년을 바라보면서 하나님께 감사했으면 좋겠습니다. 2016年を振り返って神に感謝していただきたいと思います。 그리고 2017년을 내다보면서 そして2017年を迎えて 우리는 하나님을 기대했으면 私たちは 좋겠습니다. 神に期待していきたいと思います。 따라합시다. 감사하고 感謝し、期 기대합시다. 待しましょう。 아멘. 感謝し、 지금 내 얼굴이 감사하고 기대하는 얼굴이 난 今は 보십니다. 自分の顔が本当に感謝して期待している顔なのかな、表情なのかなというのを 우리 感じて 더내교회 くださ 특징이 い。 있는데 참 웃음이 많은 교회예요. うちの教会の特徴は本当に笑顔で溢れる教会だなと思っています。 그러니까 우리 꿈이학교 친구들이 이제 우리 교회 와가지고 잘 안 웃는 사람들은 교회 등록한 지 일주일밖에 안 된 イベ 사람이에요. ル学校の人たちが来て、あれ、この人あんまり笑ってないなと思う方はまだ教会に来て間もない方々だと 그런데 교회 2년 되고 3년 됐는데 웃지 않는다. でも教会に来て2年3年も経っているにもかかわらず笑わないというのは、 근데 그 사람한테 당신 교회 얼마 다녔냐고 あなた 물어봐요. 教会に通って何年ですかって確認してみてください。 좌우대가 2017년에도 엄청나게 많이 웃고 とにかく 살았으면 2017年た 좋겠습니다. くさん笑顔で過ごしていきたいと思います。 교회 안에서 예수 안에서 웃지 못하면 教会 어디 の 가서 中で笑えな 웃습니까? ければどこで私たちは笑えばいいのでしょうか。 이게요. 저는 이게 좀 말을 멋있게 하면 제 목회 철학이에요. 私の牧会の哲学がそうなんですけれども、 교회에서 웃을 수 없으면 教会の中で笑うことができなけれ 교회가 ば、 웃음을 주지 そして 못하면 教会が笑顔を与えることができなければ、 좌우대가 많이 웃고 삽시다. とにかく笑っていきたいと思います。 저와 여러분은 2017년이라고 하는 믿음의 경주의 첫 출발점 위에 서 있습니다. 私と皆さんは2017年の信仰の、マラソンの始まり、出発点に立っています。 할 수만 있으면 한 사람도 나고작 없이 마지막까지 완주하시길 でき 바랍니다. れば最後まで落胆することなく一緒に完走していきたいと思います。 아무리 처음에 열심히 달려도 소용없어요. たとえ最初一生懸命走ったとしても意味はありません。 마지막 꼬린 지점까지 가야 一生懸命走るというよりは最後まで走り切ることが大事です。 완주하시길 完 바랍니다. 走していただきたいと思います。 아멘. 믿음의 경주를 완주하기 위해서 信仰のレースを最後まで完走するためには 어떻게 하면 좋을까? どうすればいいんでしょうか。 그러다 보니까 정말 탁월한 믿음의 선배 모델이 있더라고요. そうやって悩んだところ、聖書でいい先輩のモデルがいました。 그것이 여러분 너무 잘 아시는 믿음의 조상 それが 아브라함. 皆さんよくご存知の信仰の先祖と言われるアブラハムのことです。 어떻게 보면 2017년을 시작하면서 첫해
새해 첫 설교에 가장 어울리는 설교가 아닐까 싶습니다. 2017年を迎えて一番最初にお伝えするメッセージとしてふさわしいメッセージだなと思いました。 아브라함의 믿음의 여정을 살펴가는 アブ 거예요. ラハムの信仰のプロセスを見ていきたいと思います。 그래야 마지막까지 신앙의 경주를 완주할 수 そう 있습니다. することで私たちも彼に倣って信仰のレースを最後まで走り切ることができると思います。 첫 번째 믿음의 시작입니다. まず信仰の始まりです。 창세기 12장 1절 創 한번 世記12章1節の御言葉です。12 우리 章 같이 한번 1節の御言 읽겠습니다. 葉ご一緒にお読みしたいと思います。 시작. 여호와께서 아브라함에게 이르시되 너는 너의 고향과 친척과 아버지의 집을 떠나 내가 네게 보여줄 땅으로 가라. 主はアブラハムに言われた。あなたは生まれた故郷、父の家を離れて私が示す地に行きなさい。 믿음의 시작은 하나님의 말씀입니다. 信仰の始まりは神の御言葉から始まります。 여기 보니까 여호와께서 아브라함에게 こ 이르시되 こを見ますと、主はアブラハムに言われたと書いてあります。 따라서 합시다. 이르시되 主は言われた。 믿음은 하나님의 음성 듣고 시작하는 거예요. 信仰というのは神の御声を聞くところから始まります。 믿음의 시작은 하나님의 말씀입니다. 信仰の始まりは神の御言葉です。 아멘. 믿음의 시작과 주체는 하나님. 信仰の始まり、そして軸になるものは神です。 보십시오. 아브라함이 하나님을 불렀던 것이 아닙니다. アブラハムが神様の名前を呼んだわけではありません。 아브라함이 하나님을 찾았던 것이 アブ 아닙니다. ラハムが最初に神様のところに訪ねていったわけでもありません。 하나님께서 아브라함을 神 찾아오셨고 様がアブラハムのところに来てくださいました。 하나님께서 아브라함을 そ 불러주셨고 して神様がアブラハムを呼んでくださいました。 하나님께서 아브라함을 이끌어 そして 주셨어요. 神様がアブラハムを導かれました。 믿음의 시작은 하나님입니다. 信仰の始まりは神様です。 믿음의 시작은 하나님의 말씀입니다. 信仰の始まりは神の御言葉です。 2017년 항상 하나님의 말씀을 붙잡고 2017 승리하시길 年は常に 바랍니다. 神の御言葉を携えて勝利を収めていく一年にしていきたいと思います。 믿음이 언제부터 시작이 되는가? じゃあ信仰はいつから始まるのか。 하나님의 말씀이 들릴 때부터 시작입니다. 神の御言葉が聞こえ始める時からです。 여러분 들린다고 하는 말 잘 생각해 보시기 聞こ 바랍니다. えるという言葉に注目していただきたいと思います。 들린다. 그 이제 예수를 오랫동안 믿어도 안 바뀐다는 사람도 좀 있습니다. イエス様を長い間信じていると言いながらもなかなか変わらない人がいます。 자, 예수를 믿어도 안 바뀐다. イエス様を信じても変わらない。 그럼 사실은 바뀌어야 되거든요. 本当は変わらないといけないわけです。 근데 믿어도 안 바뀐 이유가 でも 있어요. 信じていると言いながらも変わらない理由がそこにはあります。 그게 제가 이제 제가 헌신을 적정하기로 시작을 해서 교회밥만 먹은 지 지금 23년째 먹고 私は教会で働いてもう23年を迎えます。 92년 말에 신학교 가려고 마음을 먹었어요. 92年末頃に進学校に行く決断をしました。 그러면서 목사 안수 받은 지 벌써 11년째. そして牧師として任命されて11年目です。 그런데 이제 수많은 사람들 만나면서 그런 생각이 들어요. 多くの人と今まで出会ってきたんですけども、その中で思うのはこういう 왜 예수를 믿는데도 바뀌지 않을까? なぜイエス様を信じていると言いながらもこの人変わらないんだろう 저는 な。 설교자 입장에서 그 원인을 발견했어요. 私は説教する立場としてその原因を探しました。 그게 뭐냐면 それは 정말 하나님의 말씀이 그 마음속에 들리고 そ 있는가? の人の心の中に本当に神の御言葉が響いているのかです。 듣는 척 하는 것하고 듣는 것하고는 聞 달라요. いてるふりするのと本当に聞こえているのとは次元が違います。 사랑하는 믿음의 가족 여러분, 꼭 하나님의 말씀을 들으시길 必 바랍니다. ず神様の御声を聞いていただきたいと思います。 한마디도 땅에 떨어지지 않고 들으시길 一 바랍니다. 言も地に落とさず最後まで聞き取っていただきたいと思います。 그냥 말씀을 그냥 갖다 입에다 그냥 もう御言葉を 잡숴버려요. 口の 잡숴버려. 中にも飲み込んでください。 그 하나님께서 선지자들한테 말씀을 줄 때 뭐라고 합니까? 입 벌려라. 입을 말씀을 神 집어넣어. 様は預言者たちあなた方に御言葉を与えるからもう口を大きく開きなさいと言われました。 근데 아무리 좋은 말씀이 선포돼도 でもたとえいい御言葉が宣言されてもこういう人がいるわけですね。絶対食べようとしない。 장대비가 쏟아져도 그릇에 물이 안 찰 수가 있어요. 雨がたくさん降っても器に水がたまらないことがあるわけです。 왜요? なぜでしょうか。 뚜껑을 덮어놓으니까 蓋をしているからです。 뚜껑만 열어보십시오. 蓋さえ開ければ 아무리 은혜스러운 말씀이 선포된다 たとえ多 해도 くの恵みのメッセージが流れてきたとしても 마음의 문을 열지 않으면 心の扉を開かなけれ 들리지 ば 않으면 소용없어요. 聞こえなければ意味がない 반대로 です。 들리면요 반드시 바뀝니다. 聞こえれば変わります。 들리면 역사가 일어납니다. 聞こえれば変わります。 아브라함의 믿음의 여정의 출발이 뭐냐면 하나님의 말씀이 그에게 들린 ア 거예요. ブラハムの信仰の始まりも神の御言葉がそして神の御声が彼に聞こえたからです。 저도 목회를 하다 보면 예수님의 마음을 쭉
조금은 이해를 할 수 まあ、 있어요. 僕会話する中でイエス様の気持ちが少し分かる時があります。 여러분 한 번이라도 저와 여러분 예수님한테 직접 설교 한번 듣고 싶어요. 私たち1回でもいいから神様、イエス様から直接メッセージをいただきたいなと思って 도대체 います。 예수님은 설교를 얼마나 イ 잘하셨을까? エス様はいかにどれくらい本当に説教が上手だったんでしょうか。 여기 있는 장목사하고는 비교할 수 없을 チ 거예요. ャン牧師と代わり比べ物にもならないぐらいうまかったと思います。 그런데 보십시오. 그 예수님의 설교를 직접 듣고도 전혀 뒤집혀지지 않는 사람들이 しか 있어요. しそのイエス様から直接メッセージを聞いていた人たちでも変わらなかった人がいたわけです。 그래서 예수님이 너무 そして 답답해가지고 イエス様はもどかしい思いをされました。 아야 귀 있는 사람 좀 들어라. 耳のあるものは聞きなさいと言われました。 여러분 이 귀가 아니에요. もう耳なわけです。 하나님의 말씀은 마음의 귀로 들어야 돼요. 神様の御言葉というのは心の耳を通して聞くものです。 여러분 꼭 그렇게 기도하십시오. 必ずこう祈ってください。 2017년 예배 시간마다 하나님의 말씀이 들리게 하여 주옵소서. 2017年、説教ごとちゃんと心に響きますようにと祈ってほしいと思います。 이건 진짜로 목회자로서의 부탁. これは牧会者としてのお願いです。 믿음은요 들리면 信仰は、聞くことから始まります。 믿음은 들음에서 시작이 되고요. 信仰は聞くことから始まります。 들음은 예수 그리스도의 말씀입니다. 聞くことというのはイエス様の御言葉です。 좌우지간 내가 믿음이 좀 약하다 그러신 분들은 말씀을 엄청 들으시길 とに 바랍니다. かく今ちょっと自分の信仰弱いなと自覚がある方はまずはイエス様、神様の御言葉を聞いていただきたいと思います。 여호와께서 아브라함에게 이르시되라고 하는 하나님의 말씀을 듣고 움직이기 시작하는 主はアブ 거예요. ラハムに言われたこの言われた言葉によってアブラハムは動き始めました。 말씀이 들리니까 그 말씀을 붙잡고 아브라함이 하나님 말씀을 따라갑니다. 心に響いたそのメッセージを携えて彼は歩み始めたわけです。 어떻게 하면 우리의 믿음의 경주를 완주할 수 ど 있는가? うすれば私たちが信仰のレースを 하나님의 達成する 말씀을 ことができ 듣고 るでしょうか。それは神の御 그 言葉を 말씀대로 聞き 따라가는 その 거예요. 御言葉通りに歩むことです。 1장 4절 한번 一 읽어보십시다. 章の4節 1장 4절입니다. 12章の4 시작. 節です。 이에 아브라함이 여호와의 말씀을 어떻게 해요? 12章4節を見ます。アブラハムは主の言葉に従ってた。 따라갔고 従った。 따라갔고 従った。 좌우지간 따라만 가시면 とに 됩니다. かく神様だけに従ってほしいと思います。 이 하나님의 말씀 따라만 こ 가면 の御言葉さえしっかり従っていけばいいと思います。 아브라함은 자기의 육신의 귀로 직접 하나님의 음성을 들었습니다. アブラハムは自分の耳、この私たちが持っている耳を通して直接神の御声を聞いたわけです。 그런데 우리는 어떻게 해야 하나님의 け 말씀을 ど私たちは 듣습니까? どのようにして神の御声を聞きますか？ 이거 있잖아요. この御言葉です。聖書です。 하나님의 말씀을 펼쳐 읽음으로 神の御言葉を読むことによって神の御声を聞くことができます。 여러분 꼭 2017년에는 성경을 베고 자지 말고 품고 자시길 2017 바랍니다. 年はこれを枕にするのではなくちゃんと抱いて寝てほしいと思います。 이렇게 하지 말고 そのならこうやって抱っこしながら寝てほしいと思います。 우리 교회 특징 중에 하나가 뭐냐면 私たちの教会の特徴の一つとして 1년에 한 번 성경 읽어버리자. 1年をかけてこの聖書を1回読みます。 보통 이제 좀 욕심을 부리지 않고 천천히 조금씩 읽어가면 3년, 4년, 5년 걸려요. まあ、欲張らずに少しずつ読む方であれば3年5年かけてこの1冊を読みます。 그렇게 하면 내가 성질이 で 깊어가지고 も 못 私 읽어요. はちょっとせっかちなのでそういうことがなかなかできないわけです。 그래서 1년 한 번. なので1年を通して1回この最初から最後まで読みましょうというふうにしています。 2017년에도 우리가 읽었던 성경의 흔적이에요. 2016年これ私たちが聖書を読んだ箇所です。 이게 성경 한 권이 다 들어있어요. これ聖書一冊全部丸々です。 그날 날짜하고 그날 성경 본문이 다 들어있습니다. その日の日付、そして本文、読むべき本文が記載されています。 이게 이제 우리가 성경을 읽어갔던 흔적이죠. これが私たちが聖書を読んだ足跡です。 이것은 이제 지나갔으니까 새 것을 또 붙여. 終わったので2017年新しいバージョンを作っておきました。 교회를 다녀도 뭘 좀 쳐다보시고 教 다니시고. 会に通う時のなんかいろいろ見ながら通ってほしいと思います。 저기 있잖아 붙여놔도 안 보는 사람이 있으니까 주보에다 좀 써놨어요. あそこに貼っても見ない方がいるので私たちの教会では週報にも書いてあります。その通読ノートというところがあります。 주보에다도 실어놓고 週報にも 벽에다도 載ってます 붙여놓고 し壁にも貼っています。 어쩌든지 우리는 성경을 붙잡고 とにかく 살아가야 私たちは聖書を読みながら歩んでいきたいと思います。 기독교가 성경을 덮는 순간 기독교는 맹신교가 되고 말. キリスト教が聖書を読まなくなってしまった瞬間それは盲信になってしまいます。
우리의 믿음 생활이라는 것은 성경을 덮어놓고 믿는 것이 아니고 私たちキリスト教というのは聖書を読まずにして信仰するものではなくて 성경을 활짝 펼쳐놓고 聖書を開 믿어야 い 돼. て信じなければなりません 덮어놓고 믿는 것처럼 위험한 게 없어. 聖書を閉じて信じるというのはインチキなことです 열어놓고 펼쳐놓고 믿음 생활이 하는. 開いて読みながら信仰生活を進んでいきたいと思います 아멘. 말씀을 따라가자. 어찌 오늘은 여기저기서 삐까삐까 많이 하니까. 今日は携帯がいろいろなってますけども 두 번째, 어떻게 해야 믿음 생활을 완주할 수 있는가? 2番目私たちがどのようにして信仰のレースを完走することができるのか 자, 창세기 12장 創世記12章1節の御言葉です 다시 한번 12章1 읽겠습니다. 節ご一緒にお読みしたいと思います 시작. 여호와께서 아브라함에게 이르시되 너는 너의 고향과 친척과 아버지의 집을 떠나 내가 네게 보여줄 땅으로 主はアブ 가라. ラムに言われたあなたが生まれた故郷父の家を離れて私が示す地に行きなさい 믿음이라고 하는 것은 아주 구체적인 반응을 요구합니다. 信仰というのは具体的な反応を求められます 그 마음속에 심령에 약간의 위로를 주게 한 것이 말씀입니다. ね、御言葉というのは心にちょっと慰めを与えるぐらいのそういう反応ではないわけです 그 사람의 삶의 방향을 뒤집어 주는 そういう人 거예요. の人生の方向性を変えていくものです 이게 하나님의 말씀이 들렸습니다. 神の御声が聞こえました 자, 그리고 그때부터 믿음의 여정이 시작이 되는데 구체적으로 어떻게 そしてそ 나타나고 の時から 있는가? 信仰生活というものが始まるんですけれどもならばどうなっているのか 너는 너의 고향과 친척과 아버지의 집을 떠나 내가 내게 보여줄 땅으로 가라. 私はあなたを大いなる国民にしじゃないですね。主はアブラムに言われた。あなたは生まれ故郷父の家を離れて私が示すところに行きなさい。따라서합시다. 떠나 離れて 가라. 行きなさい 이게 믿음입니다. 離れていくことが信仰です 믿음이란 관념이 아닙니다. 信仰というのはただの観念では 떠나가는 거예요. 離れないといけません 아멘. 한국의 그 대통령 중에 많은 대중이 사랑했던 대통령이 계셔요. 韓国の歴代大統領の中で多くの国民から愛されていた大統領がいます 그 양반이 했던 말 가운데 행동하는 양심이라는 말이 있어요. これ彼が言った言葉なんですけども行動する良心という言葉です 저는 그 말을 이렇게 바꾸고 私はそ 싶어요. の言葉をこのように変えてみたいなと思います 행동하는 믿음. 行動する信仰 믿는 대로 행동하고 행동한 대로 믿어가는 거예요. 信仰通りに行動して行動した通りに信仰が成長していきます 하나님의 말씀에 들렸는데 神の御声が聞こえたにもかかわらず 떠나야 할 것에서 떠나지 않고 離れるべきところから離れず 나아가야 되는데 나아가지 行 않고 かなければならないにもかかわらず 그 자리에 자빠져 있으면 믿음이 そのま 쉽습니다. まそこにいているならばそれは信仰とは言えません 여러분 아브라함이 떠났던 것처럼 떠나시길 바랍니다. アブラムが離れたように皆さんも離れてほしいと思います 자 그때 아브라함의 나이가 その 몇이라고요? 時の彼の年齢はいくつでしょうか 4절 보니까 4節を見ますと 75세. アブラムはハランを出発した時75歳であったと書いてあります 그때나 지금이나 인생 나이에 75세라고 하는 것은 뭔가를 새롭게 시작하는 나이는 아니에요. 昔でも今でもそうですけども75歳と言いますと新たに何かに挑戦するというのは少しおかしな話です 이제는 마무리를 해야 되고 정리를 해야 될 그 나이. 75歳と言いますと人生の整理をしていく段階にあります 그런데 그 75세 때 하나님께서 아브라함을 し 불렀어요. かし神様はその75歳のアブラムを用いたわけです 그런데 그 나이를 생각하지 않고 아브라함은 하나님의 말씀에 순종해서 삶을 ア 바꿔갔어요. ブラムは自分の年齢にとらわれず神の御言葉に聞き従いました 여러분 나이는 숫자에 불과합니다. 年齢というのはただの数です 그런데 재밌는 것은 우리 도네리 교회는 진짜 아브라함보다 더 탁월하다 뛰어나다고는 말하기는 뭐해도 그만한 수준의 사람이 있습니다. 私たち教会にはアブラムほどではないんですけどもそれぐらいの方がいらっしゃいます 아브라함은 75세 때 주님의 음성 듣고 アブ 순종했지만 ラムは75歳の時に神の御声を聞いて従順しましたが 우리 도네리 교회는 작년에 87살 때 예수 믿고 세례 받은 사람이 있어요. 私たちの教会では87歳で洗礼を受けた方もいらっしゃいます 오하다 그거 참今 오하다 사는 것도今言っとるんですよ. 87에 교회에 나와가지고 세례 받았어요. 87歳に教会に通い始めてそして洗礼を受けられました 세례 요가다 됐네.
우리는요 하나님께서 조금 일찍 불렀으면 얼마나 좋을까. 私たちは神様に一日でも早く呼ばれたらなと思うんですけども、 아니요 하나님이 필요한 때니까 그때 で 부르시는. も神様が必要な時だからその時に合わせて呼ばれるわけです。 때가 중요한 게 아니고 그 부르심에 대해서 반응하는 것이 중요합니다. 時が重要なのではなく、その神様の呼び、そして証明に応えられるかが重要です。 아멘. 우리가 하나님의 부르심에 순종하려고 하면 반드시 넘어야 될 벽이 있습니다. 私たちが神様に呼ばれた時に必ず乗り越えなければならない壁があります。 그것은 여러 가지 환경의 벽을 넘어야 합니다. それは環境の壁もあると思います。 인간의 관계라고 하는 인간의 정도 때문에 넘어야 할 때가 人 있습니다. 間関係や人間関係の間の情というものの壁もあるでしょう。 자, 아브라함이 태어나가지고 75년 동안 갈대아 우르 땅에 살았습니다. アブラムは生まれて75年間カルテアウルの地で住んでいました。 삶의 모든 기반이 그 땅에 다 만들 갖춰져 있는 生活の基盤がそこにはもう備わっていたわけです。 근데 하나님께서 일부러 그 땅에서 けれ 빼내십니다. ども神様は75歳のおじいちゃんに向かってそこから離れなさいと言われたわけです。 중마고우 때부터 같이 했던 친구들이 있었을 거예요. 幼い頃から仲良くしていた友達もいたはずです。 그때 당시에 아브라함에게는 아버지 테라가 있었거든요. そして当時彼には、父親であるテラという人物が生きていました。 돌보아야 될 친척도 있었을 거예요. 自分が面倒を見なければならない親戚もいました。 여러분, 예수 믿는다고 해서 다 버리라고 이야기하는 것은 イエス様を 아니지만 信じるからじゃあ全部捨てましょうとは言いません。 때에 따라서는 하나님의 말씀에 순종하기 しかし 위해서 時には神の御言葉に従う時こそ 끊어야 될 것을 끊어야 될 것. 切らなければならないものを切らないといけないわけです。 끊지 않고 앞에 나아가는 것은 없습니다. 何も切らずにして前に進むことはできない。 새로운 믿음의 시작, 여정이 시작이 된다고 한다고 하는 것은 新たな道、そして信仰の道を歩む時には 이전의 나와는 결별을 해야 돼요. 今までの自分とは決別しないといけません。 아브라함은 그 살고 있던 그 땅은 갈대아 우르라 그래서 우상 문화의 본산지와 アブラムが住んでいたカルテアウルというのは偶像崇拝で盛んな地でした。 우리가 살고 있는 일본 땅과 私たちが住んでいる日本のような雰囲気です。 하나님께서 아브라함을 믿음의 조상으로 만들기 위해서 神様が彼を信仰の先祖として用いるため 그 に 우상 문화 속에 찌들려 있던 그를 갖다 끄집어내시고 偶像崇拝の文化に染まっていた彼を引き出されました。 특별히 우리가 일본 땅에서 믿음 생활을 하려면요 特に私たちがこの日本の地で信仰生活をするには 이것만큼은 진짜 선을 분명하게 これ 그어야 だ 돼요. けは本当に線引きをちゃんとしてほしいと思います。 해년마다 보는 모습이지만은 毎年見る光景なんですけれども 12월 31일부터 1월 3일까지는 우리 도내리 교회 앞에 사람들이 왔다 갔다 12月 계속 31日から 왔습니다. 1月3日ぐらいまでは毎年なんですけども、舎人キリスト教会の前を多くの人が通ります。 아, 그 많은 사람들이 이렇게 들어가지고 도내리 교회 안에 들어오면 얼마나 そういう 좋아요. 人たちが方向転換してこの教会の中に入ってきてくれたら嬉しいんですけれども、 그냥 수도리하고만 해요. それでもう素通りしてしまうわけです。 누가 좀 막아놓고 이쪽으로 틀어버렸어요. 誰かもう道を塞いでしまってここに入るようにしてくれたらいいんですけれども、 나는 처음에 영문을 몰랐어요. 私は最初なんでこんな人が通るんだろうと分かりませんでした。 저 이스라엘 다윗의 복 받으러 다니는 복 けど 받으러 も後で分かったんですけれども、西新井大使に行って、神頼みするために多くの人々が行っていることが分かりました。 우리가 일본에서 믿음 생활을 하면 그런 문화에서도 벗어나요. 私たちが日本で住んでいる中でそのような文化とも少し離れていく必要があります。 少し離れんじゃなくて 완전히離れないといけない。 예수도 믿고 우상도 믿고 그거 イエス 없어요. 様も信じて偶像も信じようかなというのはいけません。 아멘. 그리고 믿음의 여정을 출발하려면 자기 자신의 과거와도 완전히 결별을 해야 そ 돼요. して、新たな道を進むときには自分の過去ともさよならしないといけません。 실패했던 수다른 경험과도 결별을 해야 돼요. 失敗していた過去の自分ともさよならしな 야, いといけ 그때 ません。 너무 내가 잘 나가서 그것도 필요 없어. 過去の自分の栄光も捨てないといけません。 믿음이라고 해서 항상 현재 진행형이에요. 信仰というのは常に現在進行形です。 과거를 볼 필요 過 없습니다. 去を見る必要が 과거의 실패를 볼 필요 過去 없어요. の失敗にとらわれる必要があり 과거의 욕망도 볼 ませ 필요가 ん。 없어요. 過去の栄光にとらわれる必要もありません。 지금 내가 여기에서 하나님 바라보는 것이 중요해요. 今自分がここでこの瞬間神を 새로운 믿음의 역사를 기록해 나가는 거예요. 新たな信仰の道を進まないといけません。 아멘. 여러분 어떻게 하면 우리가 새로워질 수 있습니까? ならば私たちがどのように新たに生まれ変わることができるの 달력 か。 한 장 받아와가지고 벽에다 붙여놓고 찢어내면 새로워진 게 아니라 이 말이에요. 新たなカレンダーを準備して1枚剥がしたからといって新たな
新たに変わるわけではありません。 우리의 인생의 주인이 예수님으로 바뀔 때 새로워진 줄 私たちの 믿습니다. 人生の主人が神様に変わるときに私たちの人生も変わります。 그런즉 누구든지 그리스도 예수 안에 있으면 새로운 피조물이 피조물. 主イエスキリストのうちにあるものは新たな被造物です。 보라 새 것이 되었노라. 身を新たにされた。 아멘. 우리 옆 사람한테 그렇게 인사 한번 합시다. 挨 당신이 拶 새 しま 것이 しょう。あ 되었습니다. なたも新たにされました。あなたも新たなものです。 떠나야 한다고 하는 것은 때에 따라서는요 불편함을 감수해야 됩니다. 離れるというのは時には不便かもしれません。 그 익숙이라고 하는 단어가 있잖아요. 慣れという言葉がありますね。 이게 참 좋기도 하지만 위험할 때가 있어요. まあいいこともあるんですけども、少し悪い時もあります。 그러니까 그 아브라함이 그 곳에 살고 있었다고 하는 그 생활 자체에 완전히 익숙했다는 이 ま 말이에요. あアブラハムが長年そこで住んでいたというのはもうその生活に慣れていたということです。 여러분 이제 좀 이제 교회 들어오다 보시면 다 아시겠지만 이제 지금까지는 오른쪽 문을 이용했는데 갑자기 왼쪽 문을 まあ 이용하고 教会に長い間通ってる方はちょっと違和感を感じたかもしれませんけども、今まではドアは右側が開いてたんですけども、今は使用できなくて左側しか開かないわけです。 그래서 저도 이제 사실 이제 오른쪽 문이 고장이 나가지고 그랬는데도 불구하고 할 때마다 그 오른쪽 まあ 문을 右の 열더라고요. ドアが壊れているので、まあ、バツって書いてあるんですけども、いつも目の前で右のドアを押してしまいます。 그러니까 지난주 예배 시간에 들어온 사람마다 카당카당 예배가 まあ 들으면 壊れてドアが壊れてたので、先週はもうガタンガタンうるさかったわけですね。 나 자신도 그래 나 자신도 まあ、自分自身、まあ、教会にずっといるんですけども、それでも間違えてしまいます。 업자를 불러가지고 고치라 그랬더니 못 고친데 어려워서 まあ、業者は呼んだんですけども、難しくて直せないと言われてしまいまし 돈도 た。 엄청나게 들어가죠. そしてすごい高額な修理代がかかるそうです。 시간도 걸리고 時間もかかるそうです。 그래서 내가 그랬어. 그러면 이왕 왔으니까 이쪽 문을 갖다가 못 열게 그냥 피스로 박아보라고. なのでもう業者さんに、じゃあそれができないんだったらもうこれが動かないように固定してくださいとお願いしました。 아니 업자가 왔는데 아무것도 안 하고 갈라가잖아요. 業者が何もせずに帰ろうとするので、もうお願いしたわけですね。 그래서 피스로 박아놓고 이제 방향을 そして 틀어놓은 固 거예요. 定して、次は左の方のドアが開けるようにしました。 그런데요 피스로 박아놓고 움직이지 않게 해놨는데 내가 대가리를 얼마나 많이 でも 부딪히는 動か 거예요. ないように固定したにもかかわらず、私がいつも間違えちゃうので頭をぶつけてしまいます。 아 이게 익숙하다는 まあ、こ 것이구나. れが慣れっていうものだなということを実感しました。 익숙함을 버리려고 하면 굉장히 많은 고통이 있다. まあ、慣れから離れるためには苦痛が伴います。 뭔가 희생이 없이는 새로운 삶이 시작이 안 돼요. 犠牲なしに新たな人生を歩むことは難しいわけです。 떠날 때는 아픔이 있을 수 있습니다. 離れるときは痛みが伴うかもしれません。 통증이 있을 수 있습니다. 疼痛があります。 불편할 수 있습니다. 不便かもしれません。 그러나 떠나야 한다는 것은 그걸 감수하는 し 거예요. かし離れなければならないわけです。 2016년의 모습들, 2016年の姿、 지금까지 우리의 모습들, 今までの私たちの姿、 떠나야 될 부분이 있으면 떠나시고 離れなければならない部分は離れてほしいと思います。 결별을 해야 될 부분이 결별할 수 있는 決別しなければならない部分とはちゃんとお別れしていただきたい。 그것이 우리로 하여금 2017년의 믿음의 경주를 완주할 수 있게 そうする 만들어가고 ことで私たちがこの2017年信仰というレースを完走することができると思います。 여러분 가만히 신앙생활 되는 대로 그냥 하자 그래가지고 되는 게 신앙생활 信仰 아닙니다. 生活は流れに身を任せてというふうにはうまくいかないわけです。 그래서 사도 바울 같은 사람도 어떤 고백을 하냐면 날마다 나는 죽습니다 그런 で 고백. 使徒パウロでさえ私は毎日死にますというような言葉を残し 또 ました。 때려서 날마다 자기를 쳐서 そして時 복종시킨다. には自分に鞭を持って自分を服従させると言ってました。 그렇다고 해서 뭐 그 예수를 모르는 사람들이 하는 뭐 수행이라든지 거의 그런 だ 의미가 からといって 아닙니다. イエス様を信じない人々がやる修行のようなものではありません。 예수님을 닮아가고 싶은데 닮지 못하는 자신의 연약함이 있는 イ 거예요. エス様の姿に似たいけれどもうまく似ることのできないもどかしさがあると思います。 그래서 거기에서 몸부림치는 한 전도자의 고뇌가 보이는 まあ、 것이죠. そこで苦しみ悩んだ一人の姿を見ることができるわけです。 여러분 절대 우리는 안주라운 단어를 사용하면 안 돼요. まあ、私たちが安住安定という言葉を好んではいけないわけです。 안주가 아니고 우리는 도전입니다. 私たちは常に挑戦していかなければなりません。 아멘. 안정된 순간요 퇴보하고 합니다. 安定している状態というのはいつかはもう끊임없는 신앙의 도전만이 우리를 예수님의 모습으로 닮아가게 할 信 겁니다. 仰に対する挑戦こそが私たちはイエス様が似ることができるような 여러분 道です。 작년보다 한 장 더 성경 보시고요.
去年よりももう少し 작년보다 1분 더 오래 기도하시고요. 1分でも多く祈ってください。 작년보다 조금 더 そ 용서하시고 して去年よりももっと多くの人を許してください。 계속해서 우리 자신을 만들어갔으면 そして自 좋겠습니다. 分自身を整えていきたい。 다듬어갔으면 좋겠습니다. 綺麗な姿に調整していきたいと思います。 아멘. 항해를 시작하려고 하는 배는 반드시 닷을 올려야 됩니다. 航海を開始する船は必ず 닷, 이까리. 怒りを上げなければなりません。 이까리라는 거 아시죠? 배가 항구에 정착했을 때는 배가 움직이지 못하도록 그 큰 갈고리 같은 것을 배 바다 밑에 내려둡니다. 船が港に着いた時にその船が流れてしまわないように怒りでちゃんと固定するわけです。 근데 그 배가 항해를 시작하려고 하면 그걸 반드시 이렇게 올려야 돼요. けれども、その船が、航海するためにはちゃんと怒りを外さないといけないわけ 우리가 です。 새로운 믿음의 여정을 만들어 가려고 할 때 私たちが信仰の新たな道を歩むとき、 과거에 얽매여서도 안 됩니다. 過去にとらわれてはいけません。 게을러서도 안 됩니다. 怠けてもいけないわけです。 정말 열심을 품고 주를 섬길 수 있는 우리 모두가 되었으면 熱 좋겠습니다. 心に神に仕える私たちになっていきたいと思います。 믿음의 결과를 살펴보겠습니다. 信仰の結果について見ていきたいと思います。 2절과 3절이죠. 2節と3節の御言葉です。創世記12章の2節と3節の御言葉です。 같이 읽겠습니다. ご一緒にお読みし 시작. ます。 내가 너로 큰 민족을 이루고 내게 복을 주어 내 이름을 창대게 하리니 너는 복이 될지라. 너를 축복하는 자에게는 내가 복을 내리고 너를 저주하는 자에게는 내가 저주하리니 땅의 모든 족속이 너로 말미암아 복을 얻을 것이라 하시니라. 미도리가 교다 연대해ますか? 私はあなたを大いなる国民にし、あなたを祝福し、あなたの名を高め、祝福の源となるように。あなたを祝福する人を私は祝福し、あなたを呪う者を私は呪う。地上の士族はすべてあなたによって祝福に入る。 아멘. 너는 복이 될지라. あなたは祝福になる。 하나님께서 아브라함을 복 덩어리로 만들었습니다. 神様はアブラハムのことを祝福の源としてくださいました。 저와 여러분도요 복 덩어리입니다. 私と皆さんも祝福の塊です。 알아서 합시다. 나는 私は 복 덩어리다. 祝福の塊です。 근데 조금 잘생긴 복 덩어리도 있고 쭈글쭈글한 복 イ 덩어리. ケメンな、祝福の塊もあれば、ちょっとヨボヨボな祝福の塊もいます。 그러나 복이라는 건 그 생긴 것이 복이 け 아니에요. ど祝福というのはその見た目の祝福ではありま 그 せん。 사람의 삶 자체가 복입니다. そういう人の人生そのものが祝福なわけです。 하나님께서 저와 여러분을 복 덩어리로 神様は 만들었어요. 私たち一人一人を祝福の 그러니까 이 자리에는 지금 뭐가 가득 찼냐면 この中には何が今いっぱいですか？ 복 덩어리가 祝 굴려다니는 福の塊でいっぱいなわけです。 직장에 가도 복 덩어리로 가시고요. 職場に行っても皆さんが祝福の源として、そして家庭においても学校においてもそうです。 2017년 완전히 복 덩어리로 살아가시기 2017 바랍니다. 年祝福の塊として生活していきたいと思います。 이것이 예수 믿는 사람들의 자존심이에요. これがクリスチャンのプライドというものです。 아브라함아 너가 옛날에는 우상을 숭배하는 ア 자였지만 ブラハムはあなたは昔は偶像崇拝していたけれども、 이제는 너를 통해서 열방이 복을 받는 복 덩어리로 내가 これからはあ 만들어주겠다. なたが祝福の源として生活ができるように祝福するよと言ったわけです。 내가 받아서 누리는 것이 우리는 복이라고 생각을 해요. 私たちはよく祝福を自分だけの祝福として考えます。 아니에요. 진짜 でも 복은요. 本当の祝福というのは、 내가 받은 복을 누군가에 흘려보낼 때 自分 진짜 がもらった 복이에요. 祝福を誰かに分け与えるときにそれが本当の祝福です。 복 받는 것 이상 중요한 것이 뭐예요? もらう祝福よりももっと 나를 重 통해서 要 그 な 복이 흘러가는 거예요. 与える祝福がもっと重要。 흘려보내시길 바랍니다. とにかく誰かに流してあげてほ 어떤 しいと 사람 思います。 죽어도 복을 안 흘러. ある人は誰かにもうあげたくないと言って自分だけ独り占めする人がいます。 여러분 복은 흘려보내면 보낼수록 새로운 복이 임하는 祝 거예요. 福は与えれば与えるほどもっと与えられます。 그 복은 어디서 시작이 되는가 その祝 알려드릴까요? 福がじゃあどこから始まるのかお教えしましょう。 여러분 우리 인생의 축복이 어디서 시작이 되는지 私たち 아세요? の人生の祝福はどこから始まるんでしょうか。 여기서부터 시작해요. ここから始まります。口からです。 계속해서 복을 선포하시길 바랍니다. とにかく皆さんたくさんの人を祝福してほしいと思います。 여러분 우리는 내가 받은 복만을 자랑하는 것은 믿음이 아닙니다. 信仰というのは自分がもらった祝福だけを述べることが信仰ではありません。 이거 그냥 자랑에 불과하는 거예요. これはただの自慢です。 그런데 나 때문에 복을 받는 사람이 있어야 し 진짜 かし 복입니다. 誰かが自分によって祝福されたとするならばそれは本当の信仰です。
기독교가 여전히 이기적이라고 한다면 앞으로도 욕을 얻어먹기는. キリスト教が今なおも利己的と言われるならばもうずっとそれが続きます。 우리가 복을 받고요. けれども私たちが 그 祝福を 복을 受けて 흘려보내주면 その祝福を誰かに分け与えるならば 그 복을 얻기 위해서 수많은 사람이 몰려들길 その祝 믿습니다. 福を得るために多くの人が集まると思います。 복이 나에게 와가지고 나에게서 고이면 그 복이 썩게 됩니다. 祝福が私のところに届いてその祝福がそのままとどまるならばそれは腐ってしまいます。 우리가 그런 얘기 많이 합니다. よくこういう話があります。 이스라엘 그 남동부 지방에 쪽에 사해라고 하는 바다가 있어요. イスラエルの南東部のところに死海があります。 사해 말 그대로 죽음의 바다. 死海は死の海と書きます。 왜 그 바다가 죽음의 바다가 な 됐어요? ぜ死海は死の海なのでしょう。 갈릴리 호수에서 흘러내려오는 물을 요단강을 통해서 공급은 받지만 ガイラヤの湖から、水を供給されるんですけども 근데 사해에서는 출구가 없는 거예요. けども死海から流す場所がないわけです。 딱 가다두고 만 거예요. そこで終わってしまうわけです。 물론 그것도 자연의 섭리 중에 もちろん 하나입니다. それも自然の摂理の中の一つではあります。 그러나 그 모습 속에서 우리가 영적인 메시지를 け 발견할 ど 수 もそ 있다는 の死 거예요. 海からを通してでも私たちは霊的 하나님께서 우리에게 주신 복은요, 私たちが神様から与えた祝福というのは 나 혼자 먹고 쓰라는 복이 아닙니다. 自分一人だけで楽しんでいいっていうも 그 の 복을 なんです。 나누어서 많은 사람이 그로 인해서 기쁨을 얻게 そ 하는 の 거예요. 祝福を誰かに分け与えてその祝福を共に分かち合いなさいということです。 2017년에 우리 도련의 모든 믿음의 가족들, 꿈의 학교, 우리 친구들 축복의 근원으로 사시길 2017 바랍니다. 年皆さんは祝福の源として歩んでいきたいと思い 우리가 ます。 만나는 사람마다 엄청 축복해. とにかく出会うすべての人に祝福してあげてく 미운 ださい。 사람이면 더 찾아가서 복을 嫌い 빌어. な人だったらもっともっと祝福してあげてください。 아멘. 우리 어렸을 때는 해서는 안 될 말을 많이 듣고 자랐습니다. 子供のところに、言われてはいけないようなことはよく言われ続けてました。 우리 어머니도 나한테 이런 말 많이 했어요. 私の母も私にこういうことはよく言ってました。 아야 공부 좀 해라. 공부해서 남 주냐. 勉強しなさい。勉強するからといって 他の人がいいのか。お前が聞くいいものをおいしい甘い思いをするんじゃないかってね. 自分のために勉強しなさい. 근데 우리 어머니가 이걸 못 깨달았더라고요. けども母はちょっと間違ってました。 여러분 우리는 어떻게 해야 되면 남 주기 위해서 공부. 私たちは他の人のために勉強しないといけません。 말씀을 못 알아듣습니다. 難しいでしょうか。 나 성공하기 위해서 공부 잘하면요. 自分が成功するために勉強する 이 말 안 하려고 해야 돼요. 지금 청와대에 끌려다니는 사람들 다 공부 잘하는 사람들. 今韓国で騒動がありますけど、聖火台にいる人たちはみんなエリート 최순실 です。 그 빼고 チェス氏はみんなエリートなわけです。 나머지는 다 머리 좋은 사람들이에요. 大統領を含めてその人 자기를위해서 たち 공부한 は 거예요. 頭がいいわけで自分のために勉強してきたわけです。 이제 우리 돈이 어찌 이렇게 형을 많이 잡는다. 여러분 공부해서 실력 갖춰서 남을 위해서 도와줘야 돼요. 勉強して力をつけて他の人のために奉仕していただきたいと思います。 지금까지 우리를 위해서 살았다고 今まで 한다면 自分のためにだけ生きてきたとするならば、 누군가를 위해서 こ 살아. れからは誰かのために生きててほしいと思います。 하나님 나에게 주십시오. 神様、私たちに祝福を与えてください。 흘려보내겠습니다. 誰かにそれを与えてくださ 나에게 い。 부어주십시오. 私に注いでください。 누군가에게 나누겠습니다. そうすれば誰かに分け与えます。 이것이 진짜 축복의 こ 근원으로 れが本 살아가는 当 거예요. の祝福の源として生きる方法です。 나를 통해서 누군가가 기뻐한다면 그 기쁨이 10배가 돼가지고 나에게 私 돌아오는 たちを 겁니다. 通して誰かが喜ぶならばその喜びが10倍になって私たちの元に帰ってきます。 우리는 2017년에 믿음의 출발선에 서 있었습니다. 私たちは2017年信仰のレースの出発地点に立ってい 어쨌든 ます。 하나님의 말씀 꼭 붙잡고 사시고요. どのようなことがあっても神の御言葉を携えたように生きましょ 내가 끊어야 될 끊어야 될 것을 끊을 수 있는 용기를 달라고 기도하시고요. う。立たなければならないところから立つことができますようにまず祈りましょう。 그리고 내가 어디 가든지 축복의 통로로 そして 살아야 どこに行 되겠다. っても祝福の源として歩むことができますよう 나는 に。 목덩어리다. 自分は祝福の塊であるということを自覚していきましょう。 2017년 12월 31일이 주일이더라고요. 2017年12月31日が主日でした。 그때에도 더 아름다운 모습으로 이 자리에서 함께 その 예배했습니다. 時ももっとより良い姿で皆さんと礼拝を捧げすることを楽しみにしています。 꿈의 학교 우리 친구들도 같이 예배했으면 좋겠습니다. 夢の学校の生徒さんたちも一緒に礼拝を捧げてほしいなと思います。 아멘. 아멘. 찬양합니다. 賛美していきたいと思います。